สุดยอดหลาย อาจารย์เดี่ยว ปล่อยวันที่พร้อมสถานที่คิวงาน หนังตะลุงลูกทุ่งหมอลำ โดยมีน้องธิดาลาวเป็นศิลปินกำลังมีกระแสไปนำกัน งานนี้จะเป็นแนวใด เจบ่าวลาวจะไปบอกให้ทุกคนได้รับรู้นำกัน ทักทายสวัสดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันอีกแล้วในคลิปนี้ บ่คิดบ่ฝันว่ากล้าเฮ็ดกล้าทำกล้าดำเนินการอย่างว่องไว แนวคิดของเดี่ยวหนังตะลุงเนาะ ลูกทุ่งหมอลำ ซึ่งเป็นโปรเจกต์ใหม่ล่าสุด ซึ่งบ่มีผู้ใดกล้าเฮ็ดและบ่มีผู้ใดคิดแบบนี้มาก่อน ซึ่งเดี่ยวหนังตะลุงเจ้าพ่อแห่งปักษ์ใต้ มาจับมือถือแขนกับพ่อภูศรีวิไล โดยมีน้องธิดาลาวเป็นหัวหอกที่สำคัญ จะเฮ็ดให้กระแสครั้งนี้มันโด่งดังเปรี้ยงปังไปหรือบ่ มันก็ขึ้นอยู่กับบรรดาพ่อๆ แม่ๆ ที่จะพากันผลักดันให้ลูกสาวมีกระแสยิ่งๆ ขึ้น ในบ่กี่เท่าใดวันที่ผ่านมานี้ ทั้งเดี่ยวหนังตะลุงก็ได้เฮ็ดโปสเตอร์ เฮ็ดรูปภาพ พร้อมกับลงวันที่งานเนาะ เริ่มตั้งแต่วันที่ 12 หาวันที่ 15 แต่ว่ามันมีทั้งหมดคือวันที่ 12 หาวันที่ 22 แต่ว่าเพิ่นหาก็มาระบุคิวงานเนาะ วันที่ 12 หาวันที่ 15 แต่ว่าวันที่ 12 นี่เจบ่าวลาวได้เฮ็ดไปเรียบร้อยแล้ว ในคลิปนี้จะมาลงลึกวันที่ 13 14 15 งานอยู่หม่องใด สถานที่คือวัดใด ให้ทุกคนตั้งใจฟังให้ดี FC แฟนคลับ ผู้ใดอยู่หม่องใด อยู่ใกล้หม่องใดก็พากันไป ก็แล้วกันเนาะ ไปเบิ่ง ไปชม ไปเชียร์ ไปให้กำลังใจ อันนี้เป็นมิติใหม่ของการเฮ็ดหนังตะลุง มิติใหม่ของการเล่นคอนเสิร์ตของหมอลำ ซึ่งพวกเจ้าจะบ่มีวันได้เห็นอยู่บนเวทีอื่นใดมาก่อน นี่เป็นเวทีแรก อาจจะเป็นการจุดประกายเนาะ เฮ็ดให้แขนงนี้มาผสมประสานกัน และจะมีชื่อเสียงโด่งดัง อนาคตอาจจะเป็นเวทีใหญ่ร่วมกันก็เป็นไปได้ เดี๋ยวค่อยสิไปอ่านสู่ฟังเนาะ ในวันที่ 13 เนาะ สนามตลาดนัดคลองถมใต้ว่าซั่น โดมเยื้องโรงพยาบาลพังโคน ใกล้ศูนย์โตโยต้าพังโคน จังหวัดสกลนคร โอ้ย อันนี้ก็คือว่าเป็นสนามที่หมอลำเขาเจ้าก็มักไปลงอยู่ได๋ ในวันที่ 14 บัดเนี่ย สถานที่ลานจอดรถตลาดเทศบาลตำบลตาดทอง อำเภอเมืองยโส จังหวัดยโส โอ้ ท่านผู้ชม วันที่ 15 บัดนี้ วัดศรีบัวบาน บ้านบ้านต้อง บ้านบ้านต้องว่าซั่น ตำบลฝั่งแดง อำเภอพระธาตุพนม จังหวัดนครพนม ว่าซั่น ป๊า ทุกคน แต่ละงานนี่คือรับงานแบบหมอลำเลยแหม มื้อนี้อยู่จังหวัดนี้ มื้อนั้นอยู่จังหวัดนั้น สลับสับเปลี่ยนกันไปนี่ วันที่ 12 ก็อยู่ไส วันที่ 12 ก็ 12 อยู่สกลนคร 13 นี่ก็สกลนคร 14 นี่ยโส 15 นครพนม อันนี้เพียงแต่ 12 หา 15 ได๋ ยังอีก 16 17 18 19 จนฮอด 22 นี่เนาะ จนฮอด 22 มันก็จะถูกปล่อยออกมาเทื่อละเล็กเทื่อละน้อย ถูกปล่อยออกมาเทื่อละเล็กเทื่อละน้อยเนี่ย หลังจากที่พ่อเดี่ยวได้เอามาลงแล้วนี่แล้ว ก็มีคนไปกดไลค์กดแชร์ โดยเฉพาะพ่อภูก็แชร์ลงมานะ แล้วก็มี FC แฟนคลับไปคอมเมนต์ให้กำลังใจกันต่างๆ นานา บอกว่าปังๆ ว่าซั่น คนนี้บอกว่าเมื่อไหร่จะมาแถวปทุมธานีบ้าง ว่าซั่น FC เรียกร้องได้บ่เนี่ย ผู้นี้ก็บอกว่าปังๆ นะคะ คนเก่ง ว่าซั่น หนังลุงมาภาคอีสานสุดยอดเลยค่ะ ว่าซั่น ปังๆ จ้า ปังๆ นะคะ ว่าซั่นเนี่ย โอ้ย FC แฟนคลับ คือทุกคนก็คองคอยที่จะพบกับอันมิติใหม่แบบบ่เคยมีมาก่อน มันก็คงจะเป็นสิ่งที่ตื่นตาตื่นใจ เฮ็ดให้ FC แฟนคลับอยู่แล้วล่ะ ท่านผู้ชมเนาะ มื้อนี้น้องธิดาลาวก็ไปไสน้อทุกคน อยู่เฮือนอยู่ซานคือเก่าบ่ พากันเดินทางไปฮอดที่พงที่พักแล้วบ่ อันนี้ก็คือล่าสุดคือเจบ่าวลาวต้องได้มารายงานให้ FC แฟนคลับ เพราะว่า แฟนๆ ของน้องธิดาลาวอยู่เกือบทุกจังหวัด โดยเฉพาะคือเขตภาคอีสานนะ เขตภาคอีสานอยู่ทุกจังหวัด คันถ้าบ่มีการรายงานข่าว คันถ้าเห็นข้อมูลข่าวสารการเคลื่อนไหวแล้ว บ่บอกบ่กล่าวกันตั้งแต่เนิ่นๆ แบบนี้ เดี๋ยวฮอดมื้อมา FC แฟนคลับก็จะบ่ฮู้ คันฮู้ก็จะฮู้หลังจากที่คอนเสิร์ตจบมื้อนี้ มื้ออื่นเช้าจึงฮู้ โอ้ย มื้อคืนนี้ได้ไปชมธิดาลาวมา จักหน่อยก็สิทะเลาะวิวาทกัน จะผิดเถียงกัน คืออยู่ทางฝั่งลาวเซโนนี่ได้ หมู่ไปเบิ่งธิดาลาวแล้วบ่บอกอะ ตื่นเช้ามาก็มาผิดกันอยู่ตลาดซั่นตั๊ว เจ๊บ่าวลาวย้านมันเกิดปัญหาแบบนี้ขึ้น เห็นเนาะ เจ๊บ่าวลาวก็เลยรีบออกมาเฮ็ดคลิปเฮ็ดข่าว บอกป่าวประกาศให้ FC แฟนคลับได้รับได้ฮู้ข่าวสารงานฮับคอนเสิร์ตของน้องธิดาลาว แล้วสิมาเบิ่งนำกันว่าน้องธิดาลาวสิมีโอกาสได้เล่นตลกพากย์หนังตะลุงกับพ่อเดี่ยวหนังตะลุงหรือบ่ อันนี้มันเป็นไปได้บ่ เจ๊บ่าวลาวคิดว่าเป็นไปได้ คนจะพากย์หนังตะลุงได้ต้องตลก แต่น้องธิดาลาวนี่ได้แล้วตลกนี่ หน้าตาก็ตลก ฮอยยิ้มก็ตลก แนวคิดแนวอ่าน เวลาเว้าออกมาจากปากก็เป็นเรื่องราวแบบตลกตลก ซึ่งพ่อเดี่ยวก็ชื่นชมไปแล้ว อันนี้บ่แม่นย่องยอได้ อิงตามความเป็นจริง คนที่จะพากย์หนังตะลุงได้ เล่นหนังตะลุงได้ต้องตลก น้องธิดาลาวผ่านแล้ว มีเพียงแต่ไปฝึกไปฝนหล่อหลอมอีกจักหน่อยหนึ่งให้เข้าล็อกเข้าแก๊ปกับพ่อเดี่ยวหนังตะลุง และข้อยก็คิดว่ามันน่าจะสนุกสนานกันแน่นอนท่านผู้ชมเนาะ ให้ทุกคนติดตามอย่างใกล้ชิดกันแล้วกันเด้อ ให้ติดตามอย่างใกล้ชิด มันจะมีปาฏิหาริย์เกิดขึ้นบ่ พ่อเดี่ยวหนังตะลุงนี่โด่งดังคับฟ้าเมืองไทยอยู่แล้ว มาได้อันน่ะน้องธิดาลาวไปเจิมเติมแต่งเข้าตื่ม ห้วย มันก็ดาวค้ำดาวเท่านั้นแล้ว อันนั้นก็ดาวเด่นหนังตะลุง อันนี้ก็กำลังมีกระแสอยู่ทั้งโลกออนไลน์ของวงการหมอลำ เอาไปบวกใส่กัน มันก็ม่วนมันบันเทิงซั่นละวะ ท่านผู้ชม FC แฟนคลับเอ้ย เอ้า เนาะ คลิปนี้ก็น่าจะฝากฝังเอาไว้ในอกเอาไว้ในใจของบรรดาแฟนคลับ บ่มีเรื่องราวอีหยังมากมาย มาแจ้งข่าวป่าวประกาศให้ FC แฟนคลับทั้งใกล้และไกลได้รับรู้ ไผอยู่หม่องใดก็ไปสนับสนุนหม่องนั้น ไผบ่ได้ไปก็มี ได้ยินว่ามีเฮ็ดไลฟ์สดกลุ่มปิดอยู่ก็สนับสนุนเนาะ ผู้หนึ่งเท่าใด 50-60 บาทละมั้ง อันนี้รายละเอียดไปเบิ่งช่องของพ่อภู ศรีวิไล เจ๊บ่าวลาวบ่แน่ใจนะ แต่ได้ยินแว่วๆ มาประมาณ 60 บาท มันก็บ่แพงเด้ทุกคนเนาะ ไผมีคำตำหนิติชมคำคิดคำเห็นก็ส่งข่าวมาได้ทางใต้คอมเมนต์ ฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา เบิ่งให้ข้อยแหน่จักเล็กจักน้อย โฆษณามันก็บ่ยาว คันบ่มีผู้ใดเบิ่งหลาย โอ้ย บ่มีเงินเติมเน็ต มาเฮ็ดข่าวให้ FC แฟนคลับได้ฟังนะ จักหน่อยหนึ่ง คลิปนี้ฝากไว้ส่ำนี้แหละ สบายดี